เมื่อบ่ใส่ยังบ่ปอแถม จังผ้าขาวแถม จังแม่ชีแถม โดยบ่มีเหตุบ่มีผลสักอย่าง จังเปิ้นว่า หญ้าคนนี้บ่กึ๊ดบ่ล่ำต่ำสร้างหยัง อยู่กับวัด หากิ๋นกับวัดกับวา คนเฮานี้แล่งผ่อก็แล่งจังกั๋นติ๊กๆ วันนึ่งกึ๊ดจะฆ่าแม่ชี อันเนี้ยคือใจ๋มันกึ๊ดจะฆ่าละ จิตกึ๊ดจะฆ่า อุปกัมโม ทำความเพียรที่จะฆ่า เตนะมรณัง สัตว์นั้นตายด้วยความเพียรนั้น ก็บอกหื้อเมียแป๋งห่อนึ่ง แล้วก็ห่อนึ่ง ห่อนึ่ง ห่อนึ่ง เอายาพิษเข้าใส่ เปื้อจะเอาใส่บาตรหื้อแม่ชี หื้อแม่ชีกิ๋นห่อนึ่งแล้วต๋าย หื้อมันแล้วเรื่องไปเหีย มันบาดหูบาดต๋าล้ำไป คนเฮานี้บ่เยียะหื้อกั๋นแล้วก็จังกั๋น แต่วันแม่ชีก็ไปบิณฑบาตก๋ายหน้าบ้านไป เศรษฐีทำแป๋งใจ๋ดี โอ้ แม่ชีเฒ่ามานี่ก่อน วันนี้จะทำบุญตักบาตร เอาห่อนึ่งใส่บาตรหื้อแม่ชี แม่ชีก็ปั๋นปอนหื้อ ใค่หื้อเปิ้นต๋ายตั๋วต๋าย ใค่หื้อเปิ้นฉิบหายตั๋วฉิบหายเน่อ อายุ วัณโณ สุขัง พลัง แม่ชีนี่ก็ปากบ่ดีตวย พอไปกุมข้าวปิ๊กมา ไปบิณฑบาตนะ ปิ๊กมา มาเถิง โอ้ ห่อนึ่งห่อบ่เละบ่เล่น โอ้ จะกิ๋นมันก็หมดไปเหียจาตินี้ เอาไว้กิ๋นจาติหน้าดีกว่านะ ก็เลยเอาไปถวายหื้อเจ้าอาวาส ตุ๊หลวง ตุ๊หลวงก็ว่า โอ้ แม่ชี อาตมาฉันแต่เจ๊าละ ก็ละว่าหั้น เจ้าอาวาสนี่ธรรมดาต้องผ่อ เปิ้นว่านอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย คือหมายความว่าจะได้หันว่าใผตุ๊กข์ใผสุขจั่งใด ก็เลยฮ้องพระน้อยเณรเขา ต๋นใดยังบ่ได้กิ๋นข้าวเตื้อ กิ๋นข้าวงายเตื้อ มาห่อนึ่งนี่ไปเน่อ ปรากฏว่าลูกของเศรษฐีน่ะ ตี้เป๋นเณรน่ะ ลุกขวายเหลือเปิ้น บ่ได้กิ๋นข้าว ก็เอาห่อนึ่งไปกิ๋น ไปฉัน โอ้ ฉันได้สักสี่กำห้ากำ น้ำลายย้อยออกปากเตยๆๆ ต๋าเหลือกต๋าฟื้น ตักหงายลงต๋ายไปเหียแล้ว ไปบอกหื้อเจ้าอาวาส เจ้าอาวาสก็ผ่อ โอ้ เณร นี่จะใดนี่ ห่อนึ่งเหียหั้น โอ้ กิ๋นห่อนึ่งแล้วต๋าย ไปบอกหื้อป้อเศรษฐี ป้อเศรษฐีเสียอกเสียใจ๋ นึกว่าจะฆ่าแม่ชี เอาไปมา มาฆ่าลูกตั๋วเก่า อันเนี้ยกรรมตี้เปิ้นว่า ใค่หื้อเปิ้นต๋ายตั๋วต๋าย ใค่หื้อเปิ้นฉิบหายตั๋วฉิบหาย อันนี้หื้อจ๋ำไว้ จะไปไว้เวรไว้กรรมหยังกับใผ มันแล้วก็แล้วไป อย่าไฟเมื่อมันลุก มันมีหลัวอยู่มันก็ลุก เมื่อมันหมดหลัวแล้วมันก็เย็นขึ้นไป อันนี้เป๋นสุภาษิตของคนโบร่ำโบราณ ตุ๊ลุงจะนำมาเสนอหื้อปี้น้องตังหลายฟังเนี้ย ตึงวันตึงวัน เตื้อน้อย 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 เป๋นข้อคิดนำไปพินิจพิจารณา หื้อเฮาตังหลายได้จ้วยกั๋นปฏิบัติธรรมนักๆ และโลกของเฮาจะอยู่อย่างมีความสุขบานหวานใจ๋ เมื่อตะวานี้ เมื่อตะวานี้นำเอาว่าลักษณะของเปื้อนตี้แต๊น่ะ และตี้บ่แต๊น่ะ ตี้บ่ใจ้เปื้อนของมาเล่าหื้อฟัง คือเมื่อตะวานี้เสนอว่า บ่บอกความลับหื้อแก่เปื้อน สอง บ่จ้วยปิดความลับของเปื้อน สาม บ่สรรเสริญก๋านกระทำของเปื้อน สี่ บ่สรรเสริญปัญญาของเปื้อน ตุ๊ลุงนำมาเสนอ ปรากฏว่ามีคนตอบได้นักหนาปาป้าน วันนี้จะนำมาเสนอแถมว่า เปื้อนตี้บ่แต๊น่ะ เปื้อนของเฮาน่ะ ตี้บ่ เอาเฮาดีกว่าเนาะ เปื้อนของเฮาตี้บ่แต๊น่ะ วันเสนอทำไมนะ นึ่ง ยินดีในความฉิบหายของเฮา เอาเฮาดีกว่าเนาะ ยินดีความฉิบหายของเฮา สอง บ่ยินดีความเจริญของเฮา สาม ได้อาหารตี้ดีมีรสอร่อยมาแล้ว บ่นึกเถิงเฮา สาม บ่ยินดีอนุเคราะห์เปื้อนของเฮา อนุเคราะห์ของเฮา สี่ข้อนะ หื้อจ๋ำไว้เน่อ นึ่ง ยินดีในความฉิบหายของเฮา สอง บ่ยินดีในความเจริญของเฮา สาม ได้อาหารตี้มีรส อร่อยแล้วก็บ่หื้อเฮา บ่นึกเถิงเฮา สี่ บ่ยินดีอนุเคราะห์เฮา อันนี้สี่อย่างเนี่ย บ่ใจ้มิตรแต๊ บ่ใจ้มิตรกำแล้วเต๊อะ มิตรเทียมก็บ่ใจ้ อะหยังก็บ่ใจ้สักอย่าง เปิ้นว่าถ้าปะใส่คนสี่คนนี้จะไปคบมัน จะได้อธิบายหื้อฟังเน่อ ยินดีในความฉิบหายของเฮา คือเป๋นต้นว่าเฮาไปป่วยกา เนี่ย เจ็บเป๋นเย็นอุ่นไปป่วยกา ก็อันนี้ก็คือความฉิบหาย ความเดือดร้อน ยินดีตวยตี้เฮาได้ตกตุ๊กข์ได้ยาก อย่างตี้ เอาง่ายๆ อย่างตี้ตุ๊ลุงป่วยเนี่ย บางคนก็ยินดี ยินดีกับ ป่วยได้ก็ยินดีกับอะ เพราะอะหยังบ่ฮู้ อาจจะใส่ร้ายป้ายสีหยังหลายอย่าง ไปยินดีกับเฮา และเหมือนกั๋น ถ้าเฮาก๊าขายปูตึนกา ยินดีแตนตี้มันจะเสียอกเสียใจ๋กับเฮา มันก็ซ้ำยินดีอะ กั๋วเฮาเจริญรุ่งเรืองเหลือมัน กั๋วเฮาดีเหลือมัน คนอย่างเอี้ยบ่ดีคบกำแล้ว คบไปก็ไร้บอย เฮ้อ บ่มีสาระ บ่มีประโยชน์ กับคนจำพวกนี้ หื้อผ่อเน่อ หื้อเลือกผ่อ มันยินดีกับฉิบหาย ความฉิบหาย ความเดือดร้อนของเฮา ยินดีกับเฮาบ่มีกิ๋นบ่มีใจ๊ ยินดีกับสอบตกอะหยังหมู่เนี้ย ยินดีกับแข่งขันอะหยังแล้วก็บ่ได้ตวยเปิ้นนี่ อันนี้เปิ้นฮ้องกั๋นว่าบ่ใจ้มิตรแต๊ ยินดีในความฉิบหายของเฮา สอง บ่ยินดีในความเจริญรุ่งเรืองของเฮา จะได้เป๋นอะหยังกะหยัง บ่ยินดีตวยสักอย่าง เนี่ย ยังบ่ปอซ้ำเติมตวยแถม คนแต๊ๆ นี่เปิ้นยินดีตวยลง เปิ้นได้หยัง เปิ้นมิตรแก้วสหายคำได้หยังมา ช่อดอกไม้กา ของขวัญวันเกิดกา วันอะหยังกาหมู่นี้ อันนี้ควรคบหาสมาคม ได้ยินข่าวแล้วบ่ฮู้บ่มา อันนี้เรียกว่าบ่ยินดีในความเจริญของเฮา สาม ได้อาหารตี้มีรสอร่อยมาแล้ว ละบ่ได้นึกเถิงเฮา เนี่ย อันนี้ก็บ่ควรคบหาสมาคม ได้ของกิ๋นดีๆ ลำๆ ของใจ๊ดีๆ ลำๆ ม่วนๆ ก็บ่นึกเถิงเฮา แล้วก็คนใดตี้นึกเถิงบุญคุณพ่อง ก็ยังแควนน้อย ได้กิ๋นได้ใจ๊ตวยเปิ้นพ่อง ลองสังเกตผ่อ คนใดถ้าเป๋นคนอย่างอี้ไปมาหาสู่กั๋นนี่ก็ยังดี ยังแควนน้อย แล้วก็บ่ยินดี บ่ยินดี ไม่ยินดีอนุเคราะห์เพื่อน บ่จ้วยเหลือ บ่จ้วยเหลือหยังเฮาสักอย่างอะ บ่หันหน้าหันต๋ากั๋นกำแล้ว หมู่นี้เป๋นต้น ตุ๊ลุงได้นำมาบรรยายหื้อต้านตังหลายฟังว่า โบราณเปิ้นว่า คบคนหื้อผ่อหน้า ซื้อผ้าหื้อผ่อสี เนี่ย มันจะเปิงกับเฮากา บ่เปิงกับเฮากา นับได้นับซื้อไปใส่ไปเลย มันก็บ่เหมาะ อย่างตี้เฮาหัน ตั๋วดำขี้มี้ นุ่งเตี่ยวแดง เนี่ย มันบ่เปิงกับตั๋วเอง ใส่ผ้าขาวเหีย มันก็จะขาวตวยพ่อง ตั๋วดำอยู่หั้นละ ตอกคอกอยู่หั้นแล้ว ไปซื้อเสื้อแซงตังต่ำตังขวางมานุ่งแถม เฮ้อ ต่ำ ต่ำยังบ่ปอ ซื้อเสื้อแซงตังขวางมานุ่งแถม ซ้ำต่ำปอคอกไปแถม แล้วตี้จะซื้อเสื้อแซงตังตั้งมานุ่ง มันจะได้สูงยืดขึ้นแถมหน้อย เอาซื้อเสื้อแซงตังขวางมานุ่งแถม มันบ่เปิงกับตั๋ว คบคนบ่ผ่อหน้า ซื้อผ้าบ่ผ่อสี ตุ๊ลุงจะเล่าเรื่องตลกหื้อฟัง มีแม่ออก แม่แก้ว ตังป่าฝางพวก โอ้ ตุ๊ลุงเล่าเรื่องตลกหื้อฟังพ่องกา กับเรื่องหวยไห้ กับเรื่องเวสสันตระ เอาไว้สักวันก่อน วันนี้ตุ๊ลุงเป๋นหวัดเว้ย กึ๊ดหยังบ่ค่อยออก เป๋นหวัดได้ 2 วันละ เสียงก็ไข้อัดๆ ไป มีคนคนนึ่ง มันเป๋นเวรเป๋นกรรมอยู่ฮะ ตั๋วละสูง ไปได้ผัวต่ำ อยู่ตวยกั๋นมา ป้อจายเนี่ยขี้มิ่งเหีย วันนึ่ง ผัวมันไปดังไฟ เตาไฟควายอะ หื้อควายหิงไฟ แล้วบ่าวมาแอ่วหาสาว ก็เลยไปถามว่า ไอ้น้อย ไอ้น้อย อันนั้นปี้คิงอะ ไม่ ตังๆ ตี้เป๋นเมียไปถามปี้ ปี้ป้อหื้อหยังบ่า เมียห้ามอย่า มันตั๋วมันต่ำ โอ้ อยู่ต่อมาปรากฏว่ามีลูกคน เป๋นป้อจาย เจื้อป้อมันแถมเมาะ ต่ำเต้าเดียวกั๋นตึงป้อมันละ อยู่ไปเมินเข้าเมินเข้า อันใดเป๋นลูกเป๋นป้อบ่ฮู้จักละ เตื้อก็ฮ้อง จะเอามาใจ๊ น้อยๆ เหลียวมาหนวดว้อง เลยว่าจังใดก็บ่จั้งว่าน้อย น้อย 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 ไป ฮ้องผัวไปไอ้น้อย เมื่อคืนนอนตวยกั๋นน่ะ ลูกมันก็นอนเผิกนึ่ง ป้อมันก็นอนเผิกนึ่งตวยกั๋น วันกู้เตื้อนี่ ก่อนจะเอานอนตวยกั๋นนี่ เอาลูกไปเยี่ยวเหียก่อน วันนั้นเสียลืมไป เปียแขนเอาอุ้มไปเยี่ยว เอานั่งฮูจ้อง นั่งหลังตี๋น นั่งฮูจ้อง แต่ก่อนเปิ้นบ่ใจ้มีอันห้องน้ำอย่างบ่าเดี่ยว เอานั่งฮูจ้อง เข ซี่ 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 บ่เหมือนป้อก้าอย่างใดก็บ่เยี่ยว ซี่อย่างใดก็บ่เยี่ยว โห ไอ้นี้อย่างใดบ่า ตึงวันยังเยี่ยว วันนี้ยังบ่เยี่ยว เอามือเข้าซามไปซามมา ซามกับไฟอะ ปัดกับไฟส่องผ่อ เป๋นบ่ใจ้ลูกสักกำ สัตว์ลงอะ บ่ขี้บ่เยี่ยวหยังบ่า หนีไปนอนหื้อแซบ ป่อยละหั้นคนเดียว คนเฒ่าถูกได้ก่อน ก๋านมาคนเดียว ต้อมก้อม ต้อมก้อม ก๋านตวยจ่มตวย เอาหาไป นำเอาหามาบ่า อันเนี้ยคนต่ำ มันเป๋นต๋าเมียมันน่ะ ไปซื้อเสี้ยแซงตังขวาง มาหื้อนุ่ง อันใดเป๋นลูกเป๋นผัวบ่ฮู้ โอ้ อันเนี้ย กำเปิ้นว่า คบคนบ่ผ่อหน้า ซื้อผ้าบ่ผ่อสี อะหยังบ่ฮู้ ใผเป๋นอย่างใดบ่ฮู้ เอาไปเลย หันเป๋นคนก็เอามาเป๋นผัว หันเป๋นคนก็มาเป๋นเมีย มันเต๊อะกำกึ๊ดเหียบ่ดาย หาสาระหาประโยชน์บ่ได้ บ่าเดี่ยวนี้จะถามนำเน่อ ตี้ว่ามิตรบ่ใจ้มิตรของเฮานะ ตี้ว่ามาตะกี้นะ ใผจ๋ำได้พ่องลองตอบมาลอง คนตี้บ่ใจ้มิตรแต๊นะ สี่ข้อตี้ว่าตะกี้ ใผตอบได้ลองตอบมาลอง ใผตอบได้ลองตอบมาลอง คนตี้บ่ใจ้มิตร บ่ใจ้เปื้อนแต๊ของเฮานะ ใผได้ลองตอบมาลอง ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ตอบได้ก่อ เจ้า เออ นึ่ง พอจะจ๋ำได้อยู่ก้า ฮะ พอจะจ๋ำได้อยู่ก้า หยังฮู้ พอจะจ๋ำได้อยู่ก้าเนาะ เออ เจ้า ได้ยินก่อเจ้าตุ๊ลุง ฮะ ได้ยินก่อเจ้า เออ ได้ยิน บ่ฮ้ายบ่ดีนะ นึ่ง นึ่ง ยินดีในความฉิบหายของเฮา เออ นึ่ง ยินดีความฉิบหายของเฮา สอง บ่ยินดีในความเจริญของเฮา สอง บ่ยินดีในความเจริญของเฮา สาม ได้อาหารรสอร่อยบ่นึกถึงเฮา เออ ได้อาหารดีแล้วบ่นึกถึงเฮา ตลอดถึงของใจ๊ของสอยหมดอะ สี่ บ่ยินดีอนุเคราะห์เปื้อนของเฮา เออ บ่ยินดีอนุเคราะห์ในเปื้อนของเฮา เจ้า ถูกต้องอะเน่อ เจ้า มีหยังเสนอก่อ วันนี้ยังเจ้า เออ เออ ยินดีเน่อ เจ้า น้องพิสมัย บ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม ได้หมดตึงสี่ข้อ บ่าเดี่ยวนี้มัน 6 โมงเกิ่งแล้วเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ลุกเจ๊าๆ ก๋านตี้ลุกขวายนี่เปิ้นว่าเป๋นธาตุของตั๋วเก่า เป๋นธาตุของอารมณ์ กำว่าธาตุนี่ก็คือขี้ข้า สมัยสมบูรณาญาสิทธิราชย์นี่ ต้องไปเป๋นขี้ข้าเปิ้น สุดแล้วแต่เปิ้นจะใจ๊ สตางค์ก็บ่หื้อ หื้อกิ๋น หื้อใจ๊ หื้อนอน หื้อหยังนั้นน่ะ เป๋นทาสของเปิ้น บ่มีอิสระ บ่มีเสรีภาพ ถ้าคนใดเป๋นขี้ข้าทาสตั๋วเก่า หลับเดิ็กแล้วก็ลุกขวาย หลับเดิ็กลุกเจ๊า ได้เป๋นเจ้างัวหลาย หลับเดิ็กลุกขวาย ถูกแม่แส้หวายเมื่อเจ๊า เฮ้อ คนโบราณเปิ้นว่า อยู่วัดนี่ฮู้เรื่อง ในสมัยแต่ก่อนนะ ในสมัยแต่ก่อนนี่ คนใดลุกขวายเอาน้ำหะ บ่หื้อกิ๋นข้าวงาย เอาไม้แส้ไล่เฆี่ยนขำตี้นอน ลุกขวายนี่บ่ได้ ต้องลุกเจ๊า ตุ๊ลุงโดนมาแล้ว ครูบาอาจ๋ารย์ เอาน้ำหะ ปะตั๋วเปียะปะตุกปะเสี้ยง หลับต่อก็บ่ได้ละ เปิ้นฝึกหื้อเฮาลุกเจ๊าๆ อะ บ่าเดี่ยวนี้ เยียะอย่างอั้นบ่ได้แถมเหมาะ เณรกาขะโยมกาไปส่อป้อส่อแม่ ป้อแม่ก็ว่าค้ำลูกเปิ้นแถมเหมาะ มันประชาธิปไตยเนาะ เอาละอ่อนไปออกไปเหีย เนี่ย ละอ่อนก็บ่ใค่ฮู้ใค่ลวกหยัง เยียะหยังเอาต๋ามเปิงอกเปิงใจ๋ลูกเน่อ โอ้ ตะวานี้สุขใจ๋ขนาดนักเน่อ ป้อออกแม่ออก ปุ้น ลำปางปุ้น บ้านไร่หิน อำเภอเกาะคาปุ้น สมุทรปราการปุ้น สารภีปุ้น แม่ออก แม่แจ่ม แม่แจ่มพวกโทรมาหาตุ๊ลุง ต๋ำแม่ริมนี่เลยบ่ใค่มีใผโทรมาหา บ่ตันเปิ้น ใค่โทรมาตึกบ่ตันเปิ้น วันนี้คงจะได้ยินแถมเหมาะ หลายๆ บ้านหลายๆ จอง แล้วขอหื้อปี้น้องต่างจังหวัด ต่างอำเภอ และต่างประเทศ ได้ภูมิใจ๋ดีใจ๋เน่อ โดยเฉพาะต่างปี้น้องตางเหนือ ไปอยู่ต่างจังหวัด ตางภาคเหนือนี่อากาศเย็น เมื่อเจ๊านี่หนาว แต่เมื่อวันนี้ใค่ฮ้อนพ่องละ แล้วคนก็ คนเฒ่าคนแก่บ่ใค่ดีกั๋น เป๋นหวัดเป๋นอานกั๋น ก็แต่ดี อย่างอื่นนี่สงบเรียบร้อยดี บ่มีก๋านประท้วง บ่มีก๋านว่าหยังหื้อกั๋นนะ หากิ๋นของใผของมัน มีความสงบสุขเน่อ ต่างประเทศก็บ่ต้องเป๋นห่วงตังบ้านตังจอง คนยังเข้าวัดเข้าวา จ๋ำศีลภาวนากั๋นอยู่ สังเกตเมื่อวันมาฆบูชานี่ โอ้ คนปากั๋นไปใส่บาตรญาติปก คนปากั๋นมาทำบุญ โดยเฉพาะตี้วัดตุ๊ลุงนี้ มาทำบุญไถ่ถอนจีวิตสัตว์พ่อง ทำบุญโลงศพเปื้อคนยากคนจ๋นพ่อง เอาผ้าเอาครัวตี้ใจ๊แล้ว แล้วบ่มีตี้ไว้ ซักๆ รีดๆ เดี๋ยวเอาใส่ก่อง เอามามอบหื้อตุ๊ลุง โอ้ คนไหลมาบ่ขาดอี้เต๊อะ บ่ขาด เต๋มวัดเต๋มวาเหมือนกั๋นนะ อุดมสมบูรณ์ดี อาหารก๋านกิ๋นดี ข้าวน้ำปัจจัยดี ผลหมากรากไม้ บ่าเดี่ยวนี้ลำไย มะม่วงก่ำลังเริ่มจ้อขึ้นแถมละ หื้อสบายใจ๋เน่อ ฮิหาไปติ๊กๆ เอาสตางค์มาเลี้ยงลูกเลี้ยงเมียตางบ้าน อย่าไปกึ๊ดเติงหา บ่าเดี่ยวนี้น้องพิสมัยได้ตอบกำถามตุ๊ลุงไปแล้ว เมื่อเจ๊านี้เปิดวิทยุฟังเมื่อ 5 โมง โอ้ พอดีไปจับใส่เจ้าคุณวัดดอยสุเทพ เจ้าคุณราชเปิ้นเตสน์เรื่องนิพพาน นิพพานังปรมังสุขัง ม่วนกำเตสน์ของเปิ้น เจ้าคุณองค์นี้นี่เป๋น เฮาจะว่าไปว่ามานี่ก็เป๋นต๋นบุญต๋นนึ่งนะ กึ๊ดอะหยังถูกต้องหมด แต่ก่อนในวิสาขบูชานี่ขึ้นดอยสุเทพ มีก้าละอ่อน ไปกอดไปหวันไปอะหยังฮู้ ไปแล้วก็บ่ใจ้หาทำอะหยัง ไปแผวแล้วก็ขวายมาหน้อยก็ปากั๋นเดินลงแต่อั้นน่ะ บ่ได้ไปทำบุญทำตานหยัง บ่าเดี่ยวนี้เปิ้นจัดเป๋นอำเภออำเภอ แห่แหนแตนแต๊กั๋นขึ้นไป หมากซุ่มหมากเบ็งกั๋น จัดกั๋นเป๋นอำเภออำเภออำเภอขึ้นไป ไปเถิงหั้นอำเภอนั้นต่อ แห่กั๋นขึ้นไป เจ้าคุณเนี่ยว่าเป๋นผู้ตี้เริ่มกึ๊ด นวัตดีขนาด ขึ้นดอยสุเทพบ่าเดี่ยวคนเฒ่าคนแก่ก็ขึ้นได้ละ เปิ้นมีลิฟต์ มีรถรางขึ้น กำเดียวนะ 2 นาทีก็แผวละ 2 นาทีก็แผวละ สำหรับคนตี้เตียวบ่ได้หยังบ่ได้ก็ขึ้นได้ ไปไหว้ธาตุได้ มีรถเข็นหื้อประจ๋ำ เข็นขึ้นไป ยู้ขึ้นไป สะดวกสบาย เอาหลายอย่าง สร้างวัดสร้างวาแถม เป๋นห้าหกวัดปู้นละ บ่าเดี่ยวได้ยินข่าวก็ตังประตู๋เจียงใหม่ปู้นแถม ก็จะได้ฟื้นขึ้นมา วัดเก่าวัดแก่มีตุ๊เจ้าอยู่ประจ๋ำละ โอ้ อุดมสมบูรณ์ คนงานก็ฮู้กำสั่งกำสอน ว่ามีปฏิกิริยาเลี้ยงคนนี่ก็เลี้ยงแต๊ๆ คนงานมีเป๋น 100 200 ปู้น จ้วยกั๋น เมื่อเจ๊ามาก็ออกอากาศแถม ตุ๊ลุงได้ฟังแต่เจ๊า จับอกจับใจ๋แต๊ อู้เถิงนิพพานเมื่อ 5 โมงแต่เจ๊า ใค่ฮู้ว่าใผฟังตุ๊ลุง ใผมีปัญหาอะหยังกับอกกับใจ๋จาใดจานึ่ง ก็โทรมาหาตุ๊ลุงเน่อ 121058 นี่นะ ง่าย 121058 นี่ง่าย มันบ่ใจ้ยากเต้าใด โทรมาเต๊อะ แล้วตุ๊ลุงจะได้ตอบ เมื่อตะวานี้มีคนถามว่า เอาเผาผี ตังเหนือเฮานี่ถือก้าวันเก้ากองวันเดียวเนาะ เก้ากองลองปืน ปืนดอก ปืนดาย สุกปัก ฮับได้ ฮับต๋าย ความได้ใส่เจ้า ใส่เสีย ใต้เป๊ายี่เปียง แล้วก็เก้ากองแถม ออก 1 ค่ำเก้ากอง 2 ค่ำก็ลองปืนเนี่ย วันใดเป๋นวันเก้ากองบ่เผาผี แต่วันศุกร์วันอะหยังนี่มันเป๋นเปิ้นถือตังใต้ปู้น แล้วเปิ้นบ่ถือวันเก้ากองอย่างเฮา เฮาก็ถือของเฮาเนี่ย ฮีตเก่าฮอยเดิมเนี่ย เอาวันเก้ากองอย่างเดียว แล้วถามแถมว่า เฮาเป๋นคนดิบบ่ลังตัน เผาผีเป๋นบาปก่อ บ่เป๋น เพราะว่าวิญญาณออกจากร่างไปแล้ว ถ้าเผาคนเป๋นนี่ก็จะปีอยู่ ฮัลโหล ไหว้สาเจ้า อัน หนูอยากทราบว่าวันเก้ากองนี่มันเป๋นอย่างใดเจ้า เฮานับเป๋นอย่างใดเจ้า เฮาจะฮู้ได้เลยว่าวันใดเป๋นวันเก้ากองเจ้า ถามเอาก็มา อ๋อ วันเก้ากองเนี่ยเปิ้นนับอย่างใดเจ้า บัดเดี๋ยวนี้เนี่ยเปิ้นมีปฏิทินแล้วเน่อ เจ้า เปิ้นมีปฏิทินแล้ว ปฏิทินปื๊นเมืองน่ะ เปิ้นฮ้องปะกะตืน อ๋อ เปิ้นมีขายเน่อ อ๋อ เจ้า แล้วอย่างไงทุกวันนี้เฮาจะนับได้อย่างใด เฮาจะฮู้ได้อย่างใดเจ้า เถิงวันนี้เฮาจะนับอย่างใด เจ้า โอ้ อู้ตี้นี่บ่ได้เฮ้ย มันเปิ้นต้องเอาบวกลบคูณหารเนี่ยก่อน เจ้า เจ้า อันนั้นครับ เจ้า เอาทิฐิวันทิฐิหยังมาบวกก่อน เจ้นจะได้นะ อ๋อ เจ้า บัดเดี๋ยวนี้มีสำเร็จละ อ๋อ เจ้า มีต๋ามวัดต๋ามวาน่ะ เจ้า แล้วฟังวิทยุนะเจ้า เปิ้นตึงเขียนว่าวันนี้วันเก้ากองเน่อ เจ้า ลองปืนเน่อ เจ้า วันหัวเลี้ยงหมอนเน่อ อย่างเงี้ย อ๋อ เจ้า ก็หาได้คนเดียวละ บ่ต้องไปเปิ้งใผละ ฟังสนุกสนานนะเจ้า เจ้า อยู่ตี้ไหนอะ อ๋อ จากคนนี้เจ้า ฮะ จากคนนี้เจ้า อำเภอลี้เจ้า พระสิงห์ พระลิง อำเภอลี้เจ้า ลี้ บ้านโฮงหัวลี้เจ้า หัวลิน ลี้เจ้า ฮะ อำเภอลี้ โอ้ โอ้ อำเภอลี้ปู้น เจ้า โอ้ ไก๋แต๊ไก๋ว่าแต๊ เจ้า ฟังตึงวันก่า เจ้า ตึงวันเลยเจ้า แล้วก็ โอ้ ทิ้งไว้เลยเจ้า จะติดมาฟังทุกชั่วโมงเลยเจ้า เจ้า ขอบคุณนะเจ้า ยินดีเน่อ เจ้า อำเภอลี้ปู้น เปิ้นนับจะใด ตี้วัดนี่ วัดอินทขิลกะ วัดเจ็ดลินน่ะ วัดเจ็ดลิน อำเภอเมืองเจียงใหม่นี่นะ เปิ้นแจกกู้ปี๋อะ ปะกะตืนปื๊นเมืองนี่ ใผใค่ได้ก็มาหาเปิ้นนี่ เปิ้นจะหื้อบ่ดาย ฮัลโหล วันนี้ขอถวายความเคารพตุ๊ลุงด้วยนะครับ ครับ ก็ขอถามมาจากผมมาจากซ้าย โทรลุกไหนมา ผมมาจากซ้ายครับ สันทราย ครับผม ก็ฟังตุ๊ลุงตึงวันเน่อ อันถามว่าอันศรัทธามันตี้ตุ๊เจ้าจ้างปั๋นปอนว่าอัน หื้อ อย่างก็จุงศพเนี่ย อันไปป่าจ๊านี่นะครับ เพราะว่าจุงหัวไว้ป่าจ๊า จะได้เถิงอันจุงตี๋นนี่นะ อันนี้นึ่งข้อแล้วเน่อ แล้วข้อตี้สองก็ว่าอัน หื้ออันเข้าตี้นักตี้สีประก๋านนะ หื้อตุ๊ลุงอธิบายกำมันเรียกอย่างพ่องนะครับ อ๋อ เอา จุงหัวเข้าป่าจ๊า ครับ จะได้ว่าจุงตี๋น ครับ ครับ เนาะ ครับ ถามได้เยียะกะ ครับ กับข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ครับผม ยินดีเน่อ ครับผม อันนี้มันเป๋นกำอู้กั๋นบ่ดายนะ ความจริงแต๊ ศพตางบ้านเฮานี่เปิ้นเอาตี๋นไปก่อน เพราะว่าตี๋นนี่มันเตียวเข้าป่าจ๊า แล้วก็ตี้ว่าจุงหัวเข้าป่าจ๊านี่ คือหมายถึงว่า เกยได้ยินนะ แม่ของตุ๊ลุงเนี่ย บอกว่าอัน อู้กั๋นซื่อๆ น้อง เมื่อหนุ่มๆ นี่ก็ใค่สิก แม่บอกว่า โอ้ บ่ทันสิกเตื้อตุ๊ จุงหัวแม่เข้าป่าจ๊าก่อนเต๊อะ เนี่ย ก็เลยฟังกำแม่น่ะ อยู่ไปอยู่ไปซะแม่อายุยืนน่ะ แม่ต๋ายอายุเกือบ 50 ละ สิกออกไปก็บ่ได้ละ เลยอยู่เฒ่าๆ เปิ้นบอกว่าอัน จุงหัวเข้าป่าจ๊า แต่ความจริงแต่เปิ้น ก็เปิ้นว่ากั๋นอย่างอั้นน่ะ อันเอาไปเอามาก็เลยเป๋นตี๋นไปเหีย อันนี้บ่มีปัญหาหยัง เปิ้นว่ากั๋นบ่ดาย บ่มีปัญหาหยัง จุงหัวเข้าป่าจ๊าเนี่ย ใค่จุงตี๋นนี่มันใค่ฮะไปหน่อย เอาจุงตังหัวนะ แต่ว่าเปิ้นจุงตังตี๋น อันข้าวติ๊บน้ำติ๊บ 10 ประก๋านนั้น มันมีอยู่ในเรื่องของพระอริยะ คือของตี้เนรมิตไว้ บ่าเดี่ยวนี้เฮากู้คนกู้คน เฮาก็ได้กิ๋นข้าวติ๊บน้ำติ๊บละ อันนังปันนังญาณัง คือข้าวบ่ได้ปลูก บ่ได้ฝัง บ่ได้นึ่ง ก็ได้กิ๋นข้าวติ๊บละ เอาสตางค์ไปซื้อต๋ามกาด ญาณังคือญาณ คือญาณพาหนะเนี่ย อันตี้เฮาขี่ตึงวันตึงวัน เฮาก็บ่ต้องซื้อมาใจ๊อะ เอาสตางค์หื้อเปิ้นก็ได้ขี่ไปเผียหัวเผียเวียง ไปเผียกรุงเทพกรุงธน ไปเผียเมืองนอกปู้น อันนี้เป๋นญาณ แต่ว่าญาณนี่มันเป๋นญาณโลกุตตระ บ่ใจ้โลกิยะ โลกุตตระนี่มันเนรมิตเอา ข้าวติ๊บน้ำติ๊บนี่นะ เนรมิตเอา บ่าเดี่ยวนี้เป๋นมันโลกุตตระ ถ้าเขาบ่ขายเฮาก็บ่ได้ซื้อกิ๋นละ อ๋อ มีม้าแก้ว จ๊างแก้ว ม้าแก้ว หมู่นี้เป๋นญาณอันประเสริฐในคนในสมัยแต่ก่อน อันนี้เปิ้นฮ้องว่าข้าวติ๊บน้ำติ๊บ 10 ประก๋าน คนเฮาแต่ก่อนมักกิ๋นมักตาน มักทำบุญทำตาน บ่าเดี่ยวนี้ก็ได้เสวยละ ข้าวติ๊บน้ำติ๊บ แต่ก่อนนี้กว่าตี้เฮาจะได้นุ่งผ้านี่ก็ต้องปลูกฝ้าย เอามาปั่น เอามาตอ เอามายิบ เอามาตัด เอามายิบ เถิงจะได้นุ่ง ในสมัยแต่ก่อน บ่าเดี่ยวนี้บ่ได้ตัด บ่ได้ตอ บ่ได้ปลูกฝ้ายปลูกหยังละ ซื้อมา ไปกาดไปลีก็ไปซื้อมาใส่ละ อันนี้ก็เป๋นของติ๊บเหมือนกั๋น แต่มันติ๊บไปแถมอย่างนึ่ง มันปุด มันขาด หมู่นี้เป๋นต้น อันนี้ข้าวติ๊บน้ำติ๊บ 10 ประก๋าน แต่ก่อนนี้เฮามักได้กิ๋นได้ตานดี บ่าเดี่ยวนี้เฮาก็มาเสวยข้าวติ๊บน้ำติ๊บละ เฮือนเปิ้นก็แป๋งหื้ออยู่บ่าเดี่ยว บ่ได้ไปขุดหลุม บ่ได้ไปตัดไม้อย่างในแต่ก่อนละ บ้านเอื้ออาทร บ้านอะหยังนะ บ้านสงเคราะห์กั๋นเนี่ย อันนี้เป๋นของติ๊บหมดละ เถิงวันนี้เฮาได้เสวยของติ๊บละ ผ้าผ่อนต้อนสบาย หยูกยา แต่ก่อนนี้เป๋นเจ็บเป๋นหยังก็ไปเซาะขุดเอาต๋ามแพะต๋ามป่าเอามาเป๋นยา บ่าเดี่ยวนี้สำเร็จรูปหมด อาหารก็สำเร็จรูป มาม่านี่กา ไวๆ หมู่นี้กาเป๋นอาหารติ๊บหมดอะ ต้มน้ำแหก็ได้กิ๋นละ เสวยข้าวติ๊บน้ำติ๊บ แต่มันเป๋นโลกิยะ บ่ใจ้โลกุตตระ ถ้าเป๋นโลกุตตระแต๊ มันมาคนเดียว มันต้องก๋านนึกจะใดก็ได้อย่างอั้น ใค่ได้ม้าแก้วจ๊างแก้ว มันจะมาคนเดียวมัน บ่าเดี่ยวนี้ต้องอาศัยเงินใส่ทอง เพราะว่านั้นขอหื้อเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน หื้อได้กิ๋นได้บริโภค ป๊นตี้ยาก พรากตี้ตุ๊กข์ หื้อได้เถิงสุข อันนี้บ่าเดี่ยวนี้เฮาเกิดมาจาตินี้ ส่วนมากเนี่ยเป๋นข้าวติ๊บน้ำติ๊บร้อนๆ น่ะ ไปกิ๋นป๋าบ้วง มีในน้ำทะเลปู้น จะกิ๋นป๋าบึก มีน้ำทะเลปู้น ได้กิ๋นหมด เอาสตางค์ไปหื้อเปิ้น อันนี้ก็ขอตอบปัญหาอย่างเงี้ย ถ้ายังบ่เข้าใจ๋เตื้อก็ลองไปถามผู้ฮู้ผู้ฉลาดตวยแถม นึ่ง เรื่องวันเก้ากอง เปิ้นมีปฏิทินของเปิ้นละ ขายละบ่าเดี่ยว เปิ้นมีในหั้นหมด วันนี้เป๋นวันหยัง สอง เรื่องข้าวติ๊บน้ำติ๊บ แล้วใผจะถามมาหยังแถม ใผจะถามหยังแถม กดมาหาตุ๊ลุงโน่น 121058 ถ้าบ่มีใผถาม ตุ๊ลุงจะถาม เจ๊าค่ำล่ำละคร แดดร้อนๆ ก็ไม่กลัว อะหยังอ้อ ฮัลโหล ครับ ตุ๊ลุงครับ นมัสการครับ ตุ๊ลุงได้ดอกอุตภิษนะ ฮะ ดอกอุตภิษอะ อุตภิษอะ เมือง โอ้ ดอกอุตภิษนี่ ได้ยินกำนะ ลืมไปเหีย เป๋นดอก ดอกบอนแบ้วครับ ฮะ บอนแบ้วครับ เออ ตี้มันเหม็นๆ นั่นกา ครับผม บอนแบ้วนี่กา บอนแบ้ว บอนแบ้วบ้านเฮานี่นะ ครับ เออ อั้นกา มันเหม็นขนาดนักนะ ปาตี้ไหนเขานึกว่าเขาบกจกขว้าง เออ อั้นกา ครับ โอ้ ยินดีเนาะ ตุ๊ลุงไปดอยหล่อก่อครับ ฮะ ตะวาอย่าไปดอยหล่อ ครับ ผมไปท่าตุ๊ลุง อันตุ๊ลุงบ่มา ผมเลยไปตี้เขตก่อน อยู่ตี้ไหนอะ ผมอาจ๋ารย์สนั่นครับ อ๋อ ธรรมทิศอะ ครับ เออ อาจ๋ารย์มีอันนั้นก่อ ปากกระตืนก่อ มีครับ เออ เปิ้นถามหาว่าใค่ได้วันเก้ากองว่ะ เออ อาจ๋ารย์มี เอาจ๋ำหน่ายตวยกา บ่ได้จ๋ำหน่ายครับ แจกครับ แจกกา ครับ ถ้าเปิ้นใค่ได้มาเอาตี้ไหนหั้นน่ะ มันมีเบอร์โทรศัพท์เนาะ เออ อั้นกา 09 อัน คนฟังเปิ้นจดเนาะ 09 เนาะ 5599 095599 878 878 อาจ๋ารย์เกิก ต้านน่านธรรมธิเนาะ อาจ๋ารย์เกิกครับ ฮะ ผมบ่ได้เก็บไว้ อาจ๋ารย์เกิกเป๋นคนเก็บ เออ อาจ๋ารย์เกิกเก็บไว้ ครับ 0955 99 99 878 ครับ ครับ ยินดีนะอาจ๋ารย์เนอะ ครับผม ครับ นมัสการครับ อันเป๋นดอกบอนแบ้วเนาะ ครับ มันเหม็นน่ะ ครับ เออ ยินดีเนอะ ครับ นมัสการ ตุ๊ลุงบ่ฮู้ใบ้บ่ฮู้บอด เออ ดอกอุตภิษ คือดอกบอนแบ้ว โอ้ ยินดีเนอะ กับอาจ๋ารย์สนั่นธรรมธิ ใผตอบได้พ่อง เช้าค่ำร่ำละคร แดดร้อนๆ ก็ไม่กลัว ฮัลโหล ฮัลโหล เออ อาจ๋ารย์ครับ เออ เอ๊ะ บ่ค่อยได้ยินถี่เว้ย ขอเฉลยปัญหาหื้อน้องป๊อปหน่อยเนาะ เออ เฉลยปัญหาหื้อน้องป๊อป พ่อยบ่ฮัก ผักบ่ห้อยนะ นั่นน่ะตุ๊ลุงครับ เออ พ่อยแล้วบ่ฮัก เขาพ่อยบ่ฮัก ผักบ่ห้อยครับ เออ เฉลยหื้อเปิ้นฮู้เนี่ยเนาะ ครับผม เออ ยินดีเนอะ ครับผม มาอู้กั๋นสนั่นปันปื้น ใผบ่ได้สักคนน่ะ ครับ พ่อย พ่อยแล้วบ่ฮัก ผัก ผักบ่ห้อย เออ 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 ยินดีเนอะ ครับผม เออ เออ พ่อยบ่ฮัก ผักบ่ห้อย เออ อ้าว มาขอบคุณนักๆ เนอะ น้องป๊อปฟังเนี่ยเนอะ พ่อยบ่ฮัก ผักบ่ห้อย เช้าค่ำรำละคร แดดร้อนๆ ก็ไม่ โทรมาจากสารภีเจ้า สารภี เจ้า บ้านหยังอะ อันตำบลยางเนิ้งเจ้า โอ้ บ้านยางเนิ้งเพ่ เจ้า เออ อันข้าเจ้าก็กะหามาฟังตุ๊ลุงสักอาทิตย์นึงเนี่ยเจ้า เออ โอ้ ติดใจ๋ขนาด นั่นแหละ ก็เลยโทรมาลองเสี่ยงโทรมาว่าจะตามเปิ้นก่อนเจ้า เออ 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 ก็พอดีตุ๊ลุงฮับได้เนาะ เออ ฮับได้เหรอ โอ้ อันก็ตอนแรกก็อันหมูจะถามหยัง แต่พอดีตุ๊ลุงอู้เรื่องอันข้าวติ๊บน้ำติ๊บอย่างนั้นนะเจ้า เออ ข้าเจ้าก็ว่าบ่าเดี่ยวนี้มันอย่างตุ๊ลุงแต๊ เออ แต่ว่าข้าเจ้ามีความคิดว่า สมัยนี้นะ คนเฮามันได้กิ๋นข้าวติ๊บน้ำติ๊บกั๋นในโลกุตระเนี่ยนะเจ้า เออ โลกิยะ บ่ใจ้ โลกิยะนี่นะเจ้า โลกิยะ แต่ว่ามันมีโรคขึ้นแหมโรคนึ่งนะตุ๊ลุงเจ้า โรคหยัง โรคหันแก่ตั๋ว โรคอิจฉา โรคริษยา ตุ๊ลุงว่าอั้นก่อ เออ เจ้า เจ้ามีความตุ๊กข์เรื่องนี้เจ้าตุ๊ลุง เออ อันเจ้าก็อัน เพราะถ้าอู้ตุ๊ลุงนะ เออ อันจะได้อู้ยาว จะอู้ย่อๆ เนาะ อู้ย่อๆ อู้ย่อๆ เนาะ ว่าอันคนอื่นเปิ้นก็ท่าหาเนาะ เออ อันข้าเจ้านี่นะ เออ เป๋นลูกเก๊าเนาะ เออ เป๋นลูกเก๊า แม่ข้าเจ้านี่นะ เปิ้นเป๋นโรคชนิดนึ่ง คือเปิ้นฮ้องลมผิดเดือนนี่เนาะ เออ ข้าเจ้าตุ๊กข์กับแม่มาตลอดชีวิตนะตุ๊ลุง เออ จ๋นบ่าเดี่ยวนี้ข้าเจ้าก็จะ 60 แล้วนะ เออ 59 ละ เออ วันนั้นก็ซื้อเสื้อผ้าหื้อแม่ แม่อายุ 81 เนาะ หรี่วิทยุลงหน่อย อ๋อ หรี่หน่อยเจ้า เจ้า เดี๋ยวก่อนเนอะ เออ เจ้า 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 เออ ดัง เจ้า เจ้า บ่ดังละ ได้ยินแล้วนะเจ้า เออ ก็นี่นะ เรื่องตี้เกิดขึ้นนะเจ้า วันนั้นนะ เออ น้องข้าเจ้า มันจะมีน้องคนเป๋นผู้จาย อยู่แม่ริมเนี่ยตุ๊ลุง เออ บ่ฮู้ว่าเปิ้นจะอันฟังอยู่ก่อเนาะ เออ เปิ้นเป๋นครูนะเจ้า เป๋นครู เป๋นครู เออ อันเปิ้น ตุ๊ลุงจะฮู้จักอันแม่ศรีตี้ขายจิ๊นหมูนี่ก่อฮะ ฮะ เพชร ตุ๊ลุงอยู่วัดไหนก็เจ้า อยู่วัดโสภณาราม แม่ริมเนี่ย อ๋อ เจ้า ใก้แม่ริม นี่นะ เปิ้นเป๋นอันลูกเขยของแม่ศรีตี้ขายจิ๊นหมูในก๋านแม่ริมนี่นะ เออ บ่ฮู้จัก เออ บ่ฮู้จักเนาะ เปิ้นจะหาต๋ายนี่ เสร็จแล้วอัน วันนั้นนะเจ้าตุ๊ลุง เปิ้นมาแอ่วหาข้าเจ้านะ เออ เปิ้นเมินๆ เปิ้นก็มาเนาะ ข้าเจ้านี่เลี้ยงแม่มาตั้งแต่ข้าเจ้าบรรจุครูอายุ 19 ก็หื้อแม่เลิกเยียะขนมเส้นเลยนะเจ้า ป้อนี่ก็ขับล้อเนาะ เจ้าก็มีความคิดว่าอัน เจ้านี่นะตุ๊กข์มาตลอดเนาะ เออ จ๋นกระทั่งว่าอันมาได้ผัวก็เป๋นบ่ดีบ่ดีเนาะ ก็บ่ว่าหยังเรื่องนั้นนะ เออ ค่ำเขลาวีเฮาจ๋นป้ออัน ป้อนี่นะตี้ 16 ไฮ่เอาข้าเจ้าไปจอดหมดอะ เออ เจ้า เรื่องนั้นบ่ว่าเนาะ กะนี้เนี่ย บัดนี้เจ้า กึ๊ดใจ๋ได้แล้วว่า สิ่งตี้เฮาต้องทำหื้อดีตี้สุด เหมือนตุ๊ลุง เหมือนพระตังหลายเปิ้นเทศน์น่ะ ว่าเฮาต้องดูแลแม่เฮาหื้อดีเนาะ เออ วาระสุดท้ายเปิ้นจะมาวันไหนบ่ฮู้เนี่ย บัดนี้ 81 แล้วนะเจ้าแม่นะ วันนั้นมันก็มาแอ่วหาข้าเจ้า ตุ๊ลุงคิดดูเนาะ เงินผู้สูงอายุ 300 บาทนี่นะ ตี้เทศบาลเปิ้นหื้อนี่นะ ตุ๊ลุง ข้าเจ้านี่ผ่อแม่มาเนาะ เต็มตี้เป๋นเยี่ยวนี่นะ เมื่อปี๋ ระหว่างปี๋ 46 เถิง 47 นะ เปิ้นนอนแจ้ขี้เยี่ยวเป๋นปี๋นะตุ๊ลุง ข้าเจ้าก็ตึงบ่รังเกียจ ข้าเจ้าก็เอาขี้แม่ เยี่ยวแม่แปดมานี่จ๋นเพราะว่าป๊นแล้วนะเจ้า ป๊นสภาพนั้นนะ ต๋อนนี้เมินๆ มาน่ะ เมินๆ มา เปิ้นก็มาเขตเจ้า ซื้อเหล้าเข็นเนาะ เฮาก็เงินก๋องก๋างนั้นเนาะ ตี้ว่าเฮาเกยเสียนา ป้อเสียน่ะ ก็เจ้าเป๋นครูนะ เจ้าปลดเกษียณแล้วเจ้า นี่ละ ก็อัน โอ้ เจ้าก็อัน อู้ซื่อ บ่ใจ้โอ้อวดตั๋วเก่าเนาะ ข้าเจ้ามัวตังวัตถุนะตุ๊ลุง ป่านนี้ข้าเจ้าบ่ออกครูเตื้อ เจ้าต้องทำอาจ๋ารย์สามระดับแปดพวกได้ เพราะผลงานข้าเจ้าเนี่ยแถวจังหวัดแถวประเทศตุ๊ลุง เจ้าก็สละออก ตั๋วเปิ้นบ่ออก ก็บาปกรรมขนาดละ เปิ้นไปโดนรถชนตี้หน้าก็มาจากต่างเนาะ อ๋อ เจ้า แฟนเปิ้นก็เสีย ตึงวันนี้เปิ้นก็ตึงบ่ออกครู ข้าเจ้าก็เจ้าเต๊อะเนาะ เฮาเสียสละดูแลแม่ วันนั้นมาเดือดเรื่องเงิน 300 เนี่ย อันเอาเงินอี่แม่ไปใจ๊เหรอ อี่หรอ ผมว่าเปิ้นฟัง ผมฟัง ถ้าเปิ้นฟังก็ได้เรื่อง ได้เถิงจีบอะเรื่องนี้นะ อันโยนจะตี๋เจ้าอะ ตั้งแต่ตุ๊ลุงตั้งแต่เป๋นคนมานี่นะ โยนตี๋เจ้ามานี่นะ สักสี่ห้าเตื้อนี่เนี่ย โอ้ เจ้าตี๋นี่นะตุ๊ลุง มือขวาตี้เปิ้นตี๋ตี้เปิ้นนะ ก็คือแขนน่ะเสียตึงวันนี้นะ เจ้าก็บาป เจ้าก็ตึงว่าบาปนะ บาป วันนั้นยังมีแถมตุ๊ลุง แขนข้างเดียวน่ะ ก็แต่เจ้าเอาตี๋นยับ เจ้าก็ล่นออกมานอกบ้าน เปิดแต่ประตูเนาะ สู้เหมือนกั๋นเนาะ มาเถิงข้างนอก ก๋ำเสียมไว้นะ โอ้ ก๋ำเสียมอ้อแป๊บนะ โอ้ เจ้าก็ว่า ถ้ามันบุกมาเจ้าก็เอาเหมือนกั๋นเนาะ เรื่องมันเป๋นร้ายแรง เจ้าว่ามันมีมาจากความอิจฉาริษยา ตุ๊ลุง แม่นละกะ เจ้า เพราะว่าชีวิตเจ้านี่มันล้มเหลว แล้วก็ทุกคนก็มองดูว่า คล้ายๆ ว่าหันฮ้ายดูฮ้ายอะเนาะ เจ้าก็มาย้องขออยู่ในตี้สวนของอุ๊ยนะ สร้างขึ้นทำไมตุ๊ลุง เมื่อก่อนนี้บ้านอย่างดีนะ ผมว่าก็ทะล่าทะลายไปอะเนาะ เดี๋ยวมาย้องขออยู่ก็ดูดีขึ้น ลูกเต้าก็มีลูกผู้หญิงสองคน เปิ้นก็อัน ถ้าจะเป๋นบุญอันเนี้ยตี้เฮาสร้างไว้น่ะ ลูกก็ พระเจ้าเปิ้นก็เอาไป คนนึ่งเป๋นอันทำงานแบงก์กรุงเทพฯ เนาะ แถมคนก็เป๋นแอร์โฮสเตสอยู่ก๋านบินไทยเจ้า ก็บ่ตุ๊กบ่ยาก คืออัน ลูกนี่จะใช้หนี้หื้อป้อหมดเลยเนาะ อันนั้นก็เป๋นแหมปูนนึ่งเนาะ แต่เรื่องด่วนๆ ตี้เนี่ย ตี้เรื่องตี้โยนจะตี๋เจ้าเนี่ย เจ้าก็ว่า มันคงมาจากโรคอิจฉามันก่อตุ๊ลุง แม่นละ โรคริษยาตี้ว่า เจ้าก็ว่าเจ้าทำความดีมาตลอด แถวแม่นะเจ้า แม่ข้าเจ้านี่นะ เปิ้นเป๋นลูกคนเก๊าเนาะ มีน้องอยู่หกคน ต๋ายไปคนเมินละ เหลือห้าคน ตุ๊ลุงคิดดูเนาะ ข้าเจ้าน้อยใจ๋นะ แม่แจ้แค่เจี้ยเยี่ยวอยู่ประมาณเป๋นปี๋เนี่ย น้าบางคนนี่เปิ้นบ่ขึ้นมาเยี่ยมเลย เปิ้นว่าเหม็นขี้เหม็นเยี่ยว เจ้าก็น้อยใจ๋เนาะ มันนักตุ๊ลุง เจ้าก็เลยวันนั้นเจ้าก็ เอาตุ๊ลุงนะ เรื่องด่วนๆ นี่บางทีเจ้าก็ถามตุ๊ลุงเนาะ มันมีบางอย่างนะ เจ้าซื้อผ้าป่าหื้อแม่วันตี้ 14 มกราเนาะ พอตกวันตี้อัน 24 มกรานะ ข้าเจ้าเนาะ น้าผู้จายคนนึ่งเนาะ ก็มาตกเก๊าไม้ต๋าย อายุเต้าตุ๊ลุง 72 เจ้าว่าอัน มันจะมีหยังก็หายเนาะ แล้วอันแม่นี่ก็ปวดจะมีอาก๋านเหมือนผีเข้านะตุ๊ลุง ทุกวันนี้นะ เดี๋ยวนี้ก็ดีมา ไอ้เจ้าก็เฝ้าไปเอี้ยนี่ ตี 1 ตี 2 พอดีก็บุญเหมือนกั๋นว่า แม่เปิ้นตื่นเปิ้นหยัง เฮาก็ได้เซาะหาเปิ้น ต๋ามหา เฮาบ่ฮู้จะจากเฮาวันไหนเนาะ แล้วทีนี้อันเนี่ย น้าแต่ละคนเนี่ย เจ้าประกาศตึกแล้วนะเดี๋ยวนี้ เพราะว่าบางคนนี่นะ มันเฮาน้อยใจ๋เนาะ อันวันนั้นศพนะ คนตกต้นไม้เนี่ยกะ ก็บอกว่าอัน เจ้าอันขอฝากแม่สักวันเน่อ เจ้าก็มีก๋าน ลูกบ่สบายอยู่โรงพยาบาล ลูกคนตี้แบงก์กรุงเทพฯ น่ะ โรงพยาบาลเชียงใหม่ราม ขอเฝ้าสักวัน เปิ้นว่าไปเอามาเน่อ พอเอามาแล้วเจ้ามันความเครียดอะเนาะ คุณลุงเนาะ คุณลุงเนาะ เอาปะ แยกกะ เก็บไว้หั้นก่อน แลงมา มาเถิงปะก็เดือด อันศพนี่มันมี 4 วัน แล้วเฮาไปแค่วันแรกวันตี้สองเนี่ย แถม 2 วันเฮาจ้วยเปิ้นได้ เปิ้นก็ เปิ้นยังว่าเฮาบ่ใส่ใจ๋ศพแยกกะ เสร็จแล้วก็เอกใส่เฮาก็ประกาศสงครามมาตุ๊ลุง เจ้าบ่ไปกิ๋นข้าวบ้านศพเลยอะ เพราะว่าเป๋นคนที่ถี่พอสมควร เพราะว่าเฮาญาติดีมาตลอดตุ๊ลุง แล้วเฮายังบ่แจ้งพระพุทธเจ้าเตื้อเนี่ย มันจึงมีความโขดอยู่ตุ๊ลุง ความโขดเนี่ย ข้าเจ้าบ่ฮู้จะเอาออกได้อย่างใดอะ ตุ๊ลุงลองแนะนำแล้วเจ้า ตะเอี้ยนะเจ้า ขอบคุณเจ้า ยินดีนะ เจ้า ครับ บ่ย่อสักกำได้ เจ้า พิสดารกำแล้ว เอาละ เรื่องความโขดนี่นะ มันเป๋นอารมณ์ตี้เสีย ทำหื้อเครียด พระพุทธเจ้าว่าโลภนึ่ง โกรธนึ่ง โลภะ โทสะ โมหะ ความโลภ ความโกรธ ความหลง เป๋นอารมณ์ตี้ร้าย เป๋นกิเลส เยียะจาใดบ่หื้อโขดนี่ สำหรับปุถุชนเฮานี่ตึงอู้ยากหน้อย ถ้าเป๋นพระอริยะก็อู้ง่ายหน้อย ถ้าคนได้ฝึกฝนมาแล้ว มันเป๋นอารมณ์ตี้เสีย เปิ้นบอกว่าความโขดเนี่ย มันเหมือนกับ ขอโต้ษเต๊อะ ไก่เน่ากาแมวเน่ากา สมมติว่าปี้น้องผิดหัวกั๋นนี่ บ่ถูกบ่ลงกั๋นก็ดี กาว่าคนต่างบ้านต่างจองก็ดี ได้มีอยู่ใก้บ้านเฮาเนี่ย ปี้น้องก็เหมือนกับคนอยู่ใก้บ้านเฮา เฮาก็จะต้องอดเอา กำเดียวเน่อ ขอฮับไว้กำเดียว ฮัลโหล ฮับโทรศัพท์ ฮัลโหล ค่ะ หวัดดี เจ้า อ๋อ ตุ๊ลุงอู้อยู่แหละเจ้า ข้ากำลังอู้อยู่ เจ้า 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 โทรจากไหนมา โทรจากสมุทรปราการเจ้า โอ้ ทิศวะ เจ้า โอ้ ได้ยินอยู่บ่ ได้ยินเจ้า นี่ก็ฟังอยู่เจ้า โอ้ ดีเน่อ เจ้า บ้านเฮาสบายดีนะเน่อ เจ้า เพราะว่าจัดรายก๋านหมู่ตังเหนือแถวนี้นักเจ้า เขาฟัง จัดรายก๋านวิทยุชุมชนอยู่เจ้า เขาฟังตุ๊ลุงเหรอ ฟังในเน็ตนี่น่าจะฟังเจ้า แต่ตี้เขาเจ้าจัดนี่เป๋นวิทยุชุมชนเจ้า แล้วจัดตังเหนือเจ้า แล้วถ่ายทอดก่อ ถ่ายทอดเจ้า ถ่ายทอดทั่วจังหวัดนะเจ้า จัด 4 ชั่วโมงเจ้า สมุทรปราการน่ะ เจ้า อยากได้แบบกลอนสอนพวกป้อแม่ปี้น้องตี้มาอยู่ต่างถิ่นน่ะเจ้า สอนใจ๋คติ สอนใจ๋อะหยังเป๋นตังเหนือเฮาอะเจ้า ใค่ได้กำกลอน กำค่าว กำเขือ กำกลอน กำเจ้า จะมาเผยแผ่เนาะ เจ้า อยากหื้อแฟนลูกศิษย์ตุ๊ลุงส่งแฟกซ์มาหื้อตวยอะ ส่งไปละ ยังเจ้า ยังบ่ได้บอก อยากจะบอกอะเจ้า อยากจะบอก จะฝากบอก กะว่าจะหื้อออกหน้าไมค์นี่ หื้อตุ๊ลุงส่งบอกไว้เนาะ เจ้า เจ้า ส่งไปตี้ไหนบ่ฮู้อะ เจ้า ส่งมาตี้ร้านก็ได้เจ้า เพราะว่าขายซีดีตังเหนืออยู่แล้ว เจ้า ทำกิจก๋านขายเสื้อผ้าตังเหนือตวยเจ้า ดีจ้ะ ดี เจ้า ขายเสื้อผ้าตังเหนือ เจ้า หื้อเปิ้นส่งแฟกซ์ไปหื้อเนาะ เจ้า ก็แฟกซ์ก็ 02 นะเจ้า 389 ปากกาตุ๊ลุงก็บ่จะหามีอะ เดี๋ยวก่อน มาออกสดๆ นี่ บ่ได้เอาหยังมาสักอย่าง อ๋อ เจ้า 02 เจ้า 389 02 ว่าหยังกะ 389 เจ้า 3 89 9 5716 เจ้า 57 16 เจ้า หรือว่าโทรมาก่อนก็ได้เจ้า โทรมาก่อนนี่เนาะ เจ้า เบอร์ 02 เจ้า 02 เจ้า 702 02 702 7362 เจ้า อันเดียวเน่อ 02 702 แล้วก็ 73 7362 เจ้า 362 เจ้า จะได้มาสอนมาสั่ง มาอยู่ต่างถิ่นเนาะ เจ้า กึ๊ดฮอด กึ๊ดเปิงหาบ้านเกิด นึกถึงป้อ นึกถึงแม่ จะได้มาสอนมาสั่งเจ้า เจ้า กึ๊ดถึงหาป้อหาแม่เนาะ เจ้า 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 นมัสการเจ้า คุณเจ้า โชคดีเน่อ เจ้า บุญรักษา ขอบคุณเจ้า หวัดดี เจ้า โอ้ โทรมาจากสมุทรปราการ แล้วก็ขอหื้อตังวัดฝายหินนะ ส่งแฟกซ์ไปหา ฮัลโหล สวัสดีครับลุง สวัสดีเน่อ ครับ โทรมาจากพระเจ้าหน้าโก๋นนะครับ โอ้ พระเจ้าหน้าโก๋น ครับ ต่างจังหวัดเนาะ ขอตอบปัญหาตุ๊ลุงหน่อยเถอะครับ หญ้าไหมนะครับ ไม่ใช่นะ เช้าค่ำรำละคร แดดร้อนๆ ก็ไม่กลัว ตึงเจ๊าตึงค่ำ รำละคร แดดฮ้อนๆ ก็บ่กั๋ว บ่ใจ้หญ้าเตื้อ อะหยังหัวเนาะ ครับ พระเจ้าหน้าโก๋นเนาะ ครับผม ยินดีเน่อ ครับ สวัสดีครับ สวัสดีครับ โรยแต๊ๆ วันนี้ ฮัลโหล นมัสการเจ้า เออ ตอบปัญหาเจ้า ฮะ ตอบปัญหาตะกี้เจ้า เออ ก็ว่าใด อันตี้อยู่สี่แยกสามแยกก่อเจ้า เออ เออ อะหยัง ขาวๆ นั่นเจ้า อะหยัง จราจรเจ้า เออ นั่นก่ะ จราจรบ่ได้ยังเปื้อเตื้อ ตังหน้ามันเถื่อนกำ อะหยังอ้อ ตำรวจจราจร เออ ตำรวจจราจรเนาะ ตุ๊ลุงวันนี้มาโรงพยาบาลก่อเจ้า วันนี้ไปก่ะ ข้าเจ้าก็จะไปเหมือนกั๋น เออ โทรลุงไหนมา สนามบินเจ้า เจ้าเก่านะเจ้า อ๋อ สนามบินเจ้าเก่านะเนาะ วันนี้บ่ได้ไปทำงานเจ้า เออ ตุ๊ลุงปัญหาชีวิตนักเนาะ เออ ปวดหัวเจ้า ปวดหัว เออ เออ ถ้าอย่างใดกราบนมัสการเจ้า บ่รบกวนแล้วเจ้า เจ้า โชคดีนะ เจ้า เออ อัน บ่าเดี่ยวนี้มัน 7 โมงป๋ายไปแล้ว อู้ไปอู้มาม่วนเข้าม่วนเข้า อัน มาแถมละ เอาใจ๋กั๋นเหียกำ เอา ดักปิ้งละ มาแถมละ เอา ฮัลโหล เจ้า เออ เจ้า เจ้า หวัดดี เจ้า เออ โทรมาจากไหน ฮัลโหล เออ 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 เดี๋ยวกั๋วตุ๊ลุงลืมนี่ไปตานเปิ้นน่ะก่ะ เออ เออ เนาะ เจ้า เจ้า ไปกาด ฮะ ตุ๊ลุง ไปกาดมาละ ไปกาดมาแล้วเจ้า เจ้า ใก้มาแล้วเนี่ยตุ๊ลุงเหรอ เออ เจ้า เออ เออ โชคดีเนอะ เจ้า เออ จ๋ำได้แล้วเนาะตุ๊ลุงเนอะ อ๋อ จ๋ำได้ก่ะ เจ้า เออ แก่งกระด้างนะ ไปซื้อแก่งกระด้างเอามาอู้กิ๋น เจ้า โทรมาอู้ตุ๊ลุง โทรมาหาตุ๊ลุงบ่ได้เนอะ โอ้ โทรมาเยี่ยมบ่ได้เนาะ เจ้า ยินดีเนอะ เจ้า โอ้ ใจ๋ดีใจ๋บาน โอ้ คนโทรหลายขนาดเนาะตุ๊ลุงเนาะ เจ้า บ่ตันเปิ้นน่ะตุ๊ลุงเลยจ้า เออ บ่ตัน เปิ้นอู้ยาวๆ ตุ๊ลุงจ้า เออ เออ ตุ๊ลุง เปิ้นอู้ยาวนะตุ๊ลุงนะ เออ ย่อๆ อย่า เปิ้นย่อดู เจ้า เออ ขนาดตุ๊ลุง ฮะ ขนาดโดยย่อแล้วนะเหรอ เออ โดยย่อ 7 โมงกว่าแล้วตุ๊ลุง ได้หมดเวลาแล้วเหรอ เออ หมดเวลาละ เจ้า ครับ เจ้า ครับ อายุมั่นขวัญยืน มีโชค มีลาภ หิมาก๊าขึ้น มันกั๋นกู้คนกู้คนเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง